আমি সবাইরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম মইনপুর বাজার দেখার লাগি। আমরা এখন আছি মইনপুর বাজারো, আপনারারে এক পলকে মইনপুর বাজারর একটা ভিডিও দিমু। আশা করি ভালা লাগবো। এটা দোলাবাজার ছাতক, সুনামগঞ্জ জেলা, মইনপুর বাজার। অনেক প্রবাসী ভাই বন্ধু অনেকে কইছইন যে আমরা মইনপুর বাজার দেখানির লাগি, আমরা তো সময়র অভাবে আমরা দেখাইতাম পারছি না। আজকে আমরা দেখাইরাম, আশা করি আপনারার ভালা লাগবো। বর্তমান মইনপুর বাজারর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া তুললাম, আপনারা দেখলে বুঝতা পারবা। একদম শর্টে আমরা একটা ভিডিও বানাইমু। লগে আছি আমি আমির হোসেন সাগর এবং আমরার প্রতিনিধি মুন্না। শাহজালাল সুপার মার্কেট, মইনপুর বাজার। ভালা আছো নি? আরজাদ আলী মসজিদ, মইনপুর, ছাতক, সুনামগঞ্জ। না, কোনো সমস্যা অইছে না, এগুলো সমস্যার তো কথা নাই। না ভাই সাহেব, আমরা এটা অন্য সময় কই না কিতা এগু বাজারর মসজিদ নি এটা? জি, বাজারর মসজিদ। মইনপুর বাজারর? বাজারর মসজিদ, জি। ইতা দোকান ভাঙলো কেতে? ও সাইডো যা। এটা নিউ মালিকানা। কাম করাই দে। কাম করাই নি? মালিকানা জাগা নি? জি। মইনপুর বাজারর মসজিদ আপনারা দেখবা। এটা কিতা গাং নি ওটা? ওই যে, হরমা, যে, নদী। কিতা? নদী, হ্যাঁ। গাঙর নাম কিতা? বড় খাল। বড় খাল কয় নি এটারে? না, না, না। আমরা ও গাঙ্গুলটা বড় খাল। 16 বছর পরে দেখতাছি, ভালো করে দেখান ভাই। সুমন আহমদ খুব। আসসালামু আলাইকুম, আমিনুর আনতে লাগবে সৌদি আরব থেকে লাইভ দেখতেছি। যাই হোক, আমরা মইনপুর বাজার দেখাইরাম, আপনারা দেখউক্কা মইনপুর বাজারর উন্নতি এবং ব্রিজ, কালভার্ট, মসজিদ আমরা দেখাইলাম এক নজরে। সুমন লেখছইন, 16 বছর পরে দেখলাম, ধন্যবাদ দেখার লাগি। আমরা চেষ্টা করি সবসময় ওই ধরনের ভিডিও দিতাম। আমরা কই যে আপনারা যে ভিডিওগুলা দেখবা, একদিন হয়তো আপনার বাড়িও আমরা দেখাইতাম পারি, আপনার বাজারও আমরা দেখাইতাম পারি। আপনারা লগে থাকউক্কা, সাবস্ক্রাইব করি রাখউক্কা এবং ভিডিওগুলা পাওয়ার লাগি এই বেল আইকনে টিপ দিয়া রাখবা। করিম ভাই ভালো আছইন নি? করিম ভাই কে? মাথায় রে। একলা নয়। আরো তারপর সাইড করবো। মানে সাইডে পাঁচজন লাগবে একলা। একলা কথা। আমার কইছিল আমি, না, আমি তো মাটি কম না। ও, মাটি কম নাইলে তো আমি করতে পারলাম না, আমার আইসি কইছিল। এই, ঠিক আছে, কালি আমি বলছি না। বলে তুমি এই, আইও, আইও। এই মনে হয় আমরার সাংবাদিক। চেয়ার দিলাম ভাই। সিকিউরিটি ভালো। হেন গেলা কই? নাই তো দেখলাম। বিচারের সভাপতি বানাইলে, এই তো 2 মিনিটের বিচার। ভাই। ও রহিম ভাই, কতদিন আছইন আপনে? আমার একটা বিচার আছে। 6 তারিখ বন্ধ নি? 6 তারিখ। ফ্লাইট আছে নি? ফ্লাইট আছে নি? জানি না। না হইলে তো তারা জানাইবো অবশ্য। না জানি। জানাইবো কিতা? Cancel, cancel. Mainpur বাজারর উন্নতি অইছে না অবনতি অইছে, কিতা বুঝইন? উন্নতি অইছে। হ্যাঁ? উন্নতি। খালি চাউলর দোকান অইছে। চাউলর দোকান, অত বড় দোকান বা। এটা যে চাউল বার করেন না নি? ওটা কিন্তু বাড়ছে। ওটা বাড়ছে। বুঙ্গা মারা। প্রত্যেক বস্তাত বুঙ্গা মারিয়া চাউল ফালাই। এটা সারা জীবন শুনলাম বুঙ্গা মারইন সিমেন্ট, অখন দেখি চাউলও মারি দেইন। তো ই আমার বোনের জামাই হিসাবে। যে কথা কইরা, এই বুঙ্গা, এরা হলো বুঙ্গা মাররা, হলো এই বেটা খানা মারবে না, সত্যি কথা কইরা। বুঙ্গা এরা মারবে। বেটায় বেশিরভাগ বুঙ্গা মারে, আমরা বুঙ্গা মারি না। না, বেটা সত্যি কথা কইরা। আমরা ব্যবসা আছে না। বেটা আছে, হলো তোরা বুঙ্গা মারো। আপনারা বাজার আর উন্নতি হওয়ার সম্ভাবনা আছে নি? কিতা কিতা চিন্তা ভাবনা? আপনারা তো ইনশাআল্লাহ, আমরার একটা ফিউচার পরিকল্পনা আছে। ও যে বর্তমানে বাজারর মাঝখানেদি গাড়ি যায়, ও যে একটা ব্রিজ অইছে। জি। ভবিষ্যতে রাউজি কাটাসোলা কুর্শি সিরাজগঞ্জ একটা সড়ক সংযোগ আমরা বাজারর বাইরেদি করব। বাইপাস অইযিবো। তখন আমরা বাজারর বাইরেদি সড়কটা যখন সংযোগ অইবো, রাউলি কাটাসোলা কুর্শি সিরাজগঞ্জ ব্রিজ অই গিয়া, তখন ইনশাল্লাহ আমরার বাজারও বড় অইবো। এই ইয়ার লাগি যার যার পেশা নেশা লইয়া যারও পারবো। না, এখন বাজার তো মইনপুর তো ঐতিহ্য গ্রাম। রাস্তা বুঝা যায় না। মানে ওলা উন্নতি অইছে আপনার। মাশাআল্লাহ। তবে হকলতার পরে মইনপুরর একটা সুনাম আছে, মইনপুর সবে চিনইন। মইনপুরর প্রবাসী বেশি, মইনপুর গ্রামর, হয়। জি, জি। আমরা ময়-মুরব্বির যে অবদান যেটা, হ্যাঁ। এগুলা আমরা যেটা করছইন ময়-মুরব্বি, ওটার কারণেও আমরা মইনপুর গাঁও উন্নত অইছে। উন্নত অইছে, প্লাস ই গ্রামর নামও আছে। জি। বুঝলেন? মইনপুর যখন জনপ্রতিনিধি না, হ্যাঁ। তখনও আমরা ময়-মুরব্বি 60% আয় উন্নতির দিক, টুকরা রাস্তাঘাট এই সেই, অতীতে যা অইছে, সব প্রবাসীর প্রবাসীর অর্থায়নে। সব প্রবাসী, সব প্রবাসীর দল। আপনারার গ্রামো তো আসলে প্রবাসী বেশি, না নি? প্রবাসী বেশি। প্রতিষ্ঠান আছে। কতটা প্রতিষ্ঠান আছে? প্রতিষ্ঠান তো মনে করো আমরা কলেজ আছে, বুঝছেন নি, হাই স্কুল আছে, পাঠশালা আছে, প্রাইমারি আছে, কিন্ডারগার্টেন আছে, ব্যাংক আছে। খালি মইনপুর? সব মইনপুর। ব্যাংক আছে নি কইলা? ব্যাংক আছে, পোস্ট অফিস আছে, ইউনিয়ন অফিস আছে, ইউনিয়ন অফিস আছে। প্রাইমারি আছে, হাই স্কুল আছে, কলেজ আছে। দুধ চা নাই লউকা। তে তো আপনার গ্রাম লইয়া একটা ভিডিও। অয়। জেএসসি, এসএসসি কার্যালয় অইলো মইনপুর। এখানে একটা জনতা কিন্ডারগার্টেন স্কুলও আছে, মাদ্রাসা আছে, অফিস আছে, একটা মাদ্রাসাও স্থায়ীভাবে অলরেডি কেন্দ্রীয় জামে মসজিদ তো আপনার, আপনি দেখছেন অলরেডি চারটা মসজিদ। হ্যাঁ, মসজিদ তো কেন্দ্রীয় জামে মসজিদ। দুইটা অলরেডি জামাত হয়, নদীর ওপারও, পূর্বপাড়া জামে মসজিদ একটা, আর কেন্দ্রীয় মসজিদ একটা। তারপর আপনি এখানে আপনার কৃষি ব্যাংক, কৃষি ব্যাংকও এটা আমার জন্মর আগ থাকি কৃষি ব্যাংক কিন্তু দৃশ্যমান আছে, আপনি বাজারও দেখবা। আর ইনশাআল্লাহ সার্বিক দিক দিয়ে আমরা নিজরে গর্ববোধ বা গর্ব করি এই কারণেও যে মইনপুর আমরা জন্ম হইছি বিধায়, প্লাস এখানে আমরা প্রবাসী অকলর অনুদানে আমরা গ্রামরে আমরা এখন মোটামুটি একটা মিনি টাউনে পরিণত হয়ে গেছে ওই হিসাবে নেই। হ্যাঁ, পাশাপাশি ইউনিয়ন স্বাস্থ্য কমপ্লেক্স একটা হইছে, ব্রিজর নদীর ওপারে আপনি দেখছেন। ও, নতুন হইছে? আচ্ছা, এটা এক কথা মইনপুর থাকি বারানি লাগতো না, সব বিষয় আপনারা অনো বইয়া বইয়া করতে পারবা। গ্রাজুয়েশন পর্যন্ত আরো আশা করলাম যাতে উন্নত হয় আমরা। এটা বেশিরভাগ আমরা লন্ডনির অবদান। প্রবাসী অকলর অবদান। প্রবাসী অকলর রাস্তা গ্রামে, মইনপুর গ্রামে অনেক প্রবাসী বেশিরভাগ। শতকরা কত ভাগ হইব প্রবাসী? প্রবাসীর অবদান। যারাও করছে, খুব প্রবাসী অকলে করছে। 50%। সালাউদ্দিন সালাই, কবি। আচ্ছা, তো দুইও গীতিকার এখানো বইলা, কারণ কিতা বুঝলাম না। তো একজনর কইবর হইব মইনপুর, আর একজনর দোলাবাজার। না, জি না। লন্ডন হইতে পারে, বাংলাদেশও হইতে পারে। আর কিন্তু আশা তো আমরা মইনপুর, জানি না তো মৃত্যু কোনানো লইয়া যাইব, এটা কওয়া যার না, কেউরটু কওয়া যার না। আরে কোন সময় কোনটা হইব? না, মামু ভাগনা হইলে তো এটা দূরে দূরেই হয়, মাজার তো দূরে দূরেই হয়। ভাই, এই মা 1 বছর লন্ডন প্রবাসী আছলা। আচ্ছা, আচ্ছা। বুঝছেন? অতএব ওই যে আমার বড় ভাই গীতিকার, লন্ডন প্রবাসী রহিমউদ্দিন সাহেব আইছইন। এইন আইলে আবার আরোকটা, মানে, আমরার দক্ষিণ ছাতকর একটা গৌরব। এই হিসাবে আমরারও একটা মেলা জমি যায়। বুঝছি, বুঝছি, বুঝছি। আমরা মনে করি রহিম ভাই দেশো আওয়া মানে একটা বিনোদন আওয়া। বিনোদন আওয়া। আর রহিম ভাইর ফেসটাও তো বিনোদন, বিনোদন। আশা করি আগামীতে আরো এই বিষয়ে আরো উন্নতির দিকে উন্নতি হইব। অলরেডি তাইন একটা সঙ্গীত একাডেমি উদ্বোধন করছইন মইনপুর। হাছা নি? যে এখানে আমরা ছোট ছোট বাচ্চাইন, ওগুলা যদি চায়, যারা ফ্রি নি, বড় ভাই? ফ্রি নি সম্পূর্ণ? আচ্ছা, আচ্ছা। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আজকে লাইভো দেখাইলাম ঐতিহ্যবাহী মইনপুর দোলাবাজার, এই ফা, কলাম, ঐতিহ্যবাহী দোলাবাজারর মইনপুর বাজারটা আমরা দেখানোর চেষ্টা করছি। আমরা নেক্সট একদিন চেষ্টা করবো পুরা মইনপুর এলাকার বা মইনপুর গ্রামর বিভিন্ন প্রতিষ্ঠানগুলা তুলিয়া ধরার লাগি। আপনারা অনেকেও প্রবাস থাকি আমরারে কইছলা যে মইনপুর বাজারটা দেখানির লাগি। আমরা আজকে হয়তো দেখাইতাম পারছি কিনা জানি না, তবে চেষ্টা করছি এবং এলাকার গণ্যমান্য ব্যক্তিবর্গর লগে কিছু মাতছি, মইনপুর কোন কোন প্রতিষ্ঠানগুলা রইছে, এই প্রতিষ্ঠানগুলা সম্বন্ধে আপনারারে অবগত করছি। তবে আমরা নেক্সট প্রোগ্রাম করমু ইনশাআল্লাহ বড় করিয়া, এবং এই প্রোগ্রামো আমরা দেখাইমু মইনপুরো কিতা কিতা আছে। ঐতিহ্যবাহী আদর্শ একটি গ্রাম অইলো গি মইনপুর, যেটা আমরা তারার মুখ থাকি পাইছি। আমার মনে হয় এই এলাকার মাঝে আদর্শ গ্রাম হিসাবে আমরা ধরে আনতাম পারি মইনপুর গ্রাম।